ายดีพี่น้องจ้า พาไปชมสวนในบ้านเด้อพี่น้อง สวยบ่พี่น้อง ดอกไม้กำลังงาม หนาวแล้วบัดนี้ขนต้นไม้เข้ามาเฮือน อันนี้ภูชะลูพี่น้องจ้า สวนในบ้าน จุ่มกันไว้ท่าหน้าฮ้อนพี่น้องเอ้ย อันนี้คือเศรษฐีเรือนนอกเรือนในนี่ เป็นเศรษฐีเบิดนี่ เต็มเฮือนอยู่ อันนี้ดอก อันนี้ต้นอะโวคาโด หมากโกโดพี่น้องนี่ เสียบไว้ได้กินแล้ว เอามาเสียบ เสียบเพิ่นคืน ว่าสิเอาถิ่มแหละ เห็นในโคโมแล้วก็เลยมาลองเสียบ มันงามเนาะพี่น้องเนาะ สวยๆ ไปเบิ่งมุมพุ้นอีกพุ้น มุมแก่พุ้นก็มี เอาไว้ใกล้หน้าต่างนะพี่น้อง เพราะว่าให้แดดส่องแหน่จักหน่อยเนาะ ให้ไว้ใกล้หน้าต่าง เนี่ยภูชะลู ใบอิหยังเป็นฮูเป็นหอยทากกินน่ะโลด ข้อยว่ามันงาม ข้อยก็เลยมาเอาไว้ ซื้อมาไว้ ใส่ดินธรรมดาเด้พี่น้อง งามคือเก่า บ่เกี่ยวว่าบ่ นี่พี่น้อง พี่น้องจ้า เบิ่งผักกระถินข้อย ว่าสิแบกเข้าเฮือน มันมาคาอยู่นี่พี่น้อง เบิ่งหลังคาเฮือน เบิ่งหลังคา บัดนี้ข้อยต้องตัดเนาะพี่น้องเนาะ ข้อยต้องตัดแล้ว บัดนี้ก็สิตัดออกแล้ว ตัดเอาจำๆ ตัดจั่งซี้บ่พี่น้อง แล้วก็สิแบกเข้าเฮือน เพราะว่าหนาวแล้ว หมู่หนึ่งอยู่เฮือนแล้วพี่น้องเอ้ย เอเล่อยู่เฮือน เข้ามาเบิ่งในเฮือนบัดนี้ เบิ่งดอกไม้แล้วมาเบิ่งกระถิน นี่แหละพี่น้อง กระถินในกระถาง เบิ่งนี่ อยู่เมืองนอกเมืองนา ปลูกใส่กระถางเอาพี่น้อง มีแฮงเด้ ได้เห็นของบ้านเฮาเนี่ย มีแฮง มีแฮง เบิ่งบักพริกข้อย ปลูกใส่กระถางอันกระถินเนาะ ดกอยู่เด้พี่น้อง บัดนี้จากบักพริกน้อยมาเป็นบักพริกใหญ่ นี่พี่น้อง ผักอีเลิศ อันนี้ในเฮือนเด้พี่น้อง สวนในเฮือน เอาติดไว้ขอบหน้าต่างมื้อนี้ เพราะว่าให้แสงแดดเข้ามาเนาะพี่น้อง อันนี้ต้นบักหุ่ง เห็นบ่ ต้นบักหุ่ง ข้อยสิลองปลูกเบิ่งนี่ ปีหน้าใส่กระถางใหญ่ๆ มันสิได้กินบ่พี่น้อง บักหุ่งใส่กระถาง เห็นแต่ป้ายุเนาะ ป้ายุ เมียฝรั่งอันเยอรมัน ลาวปลูกเนาะ เป็นหน่วยงาม งามสะออนเด้ มีความสุขเลยเห็นน่ะ เห็นผลผลิตเนาะ ของบ้านเฮานี่ ผักอีเลิศ ข้อยก็แบกเข้ามา ใบหูเสือสิได้แบกเข้ามาอยู่ ใบหูเสือ อยู่ข้างนอก หนาวแล้วพี่น้อง หนาวแล้วเนาะ มันนั่น มื้อนี้มันเท่าใด มัน 18 เนาะ เดือนโนเวมเบอร์ พฤศจิกายน มื้อพี่น้อง ดอกหน้างัวพี่น้อง งามบ่ ดอกหน้างัว อันนี้อันเศรษฐีเรือนนอกเรือนในนี่ เศรษฐีเรือนในออกดอกเต็ม บัดนี้กลายพันธุ์พี่น้อง ข้อยเอามาปลูกใส่อันลิ้นมังกร กลายพันธุ์ พันธุ์กันลุมอุ้มพี่น้อง พุ้นน่ะ จักอันใดเป็นอันใดพี่น้อง เอาดูดไปฟอกไปอากาศนี่ อันนี้ต้นนั่น ต้นหมากโกโดพี่น้องนี่ อะโวคาโด หมากโกโด อัน เอากินในเนาะ กินแล้วบัดนี้เอาใน เห็นในบักใหญ่โคโล ข้อยเลยมาเสียบพี่น้อง เสียบพันขึ้นอีหลีเด้ เสียบซื่อๆก็ขึ้นเนาะ อันนี้ว่านหางจระเข้พี่น้อง แหย่กันบ่มีหม่องอยู่ เบิ่งนี่ อันนี้ปลูกง่ายๆ เศรษฐีเรือนในนี่อย่างง่ายเลย ลูก อันนี้ต้นหยังก็คริสต์มาสแต่ลูก เนี่ยต้นน่ะเนี่ย เว้ย เออ นี่พี่น้องงามบ่ มันใกล้คริสต์มาสแล้วเนาะ เอามาประดับเฮือนเนาะ ต้นมันนี่บ่ต้องเอาถิ่มเด้อพี่น้อง ปลูกอันเก่าก็งามคือเก่าเด้นี่ Ça s'appelle l'étoile de Noël. L'étoile de Noël พะนะ ภาษาฝรั่งเศส l'étoile de Noël. Le vrai nom, c'est le poinsettia. เออ le poinsettia. Poinsettia. โอ้ ว่าซั่นติ เมลานี่บอกพี่น้อง อันนี้ Bon, tout le monde l'appelle étoile de Noël. นี่พี่น้อง เศรษฐีเรือนนอกเรือนใน อันนี้ก็กล้วยหมอกกล้วยไม้ ซ้ำมาปีพี่น้องเอ้ย อันนี้ เออ อันนี้ต้นวาสนา ต้นใบเงินใบทอง ต้นอันมันนี่ทรี นี่มันนี่ทรี จะมันงามหลาย บัดนี้อยู่ข้างนอกสิได้เอาเข้ามา เดี๋ยวข้อยเสียบซ้ายเสียบขวา นี่มันนี่ทรี เนี่ยพี่น้อง ปลูกง่ายง่าย เบิ่งนี่จุ่มกันไว้ จุ่มกันไว้ อันนี้ต้นนั่น กวนอิมติ ให้โชคให้ลาภพุ้นน่ะพี่น้อง ขึ้นเทิงหลังคาข้อยแล้วพุ้นน่ะ นี่แหละพี่น้อง คนมักปลูกเนาะ คนมักปลูก ยามหนาวก็แบกเข้าเฮือน อยู่หน้าโทรทัศน์พร้อมเด้อพี่น้อง นั่งเบิ่งโทรทัศน์ชมสวนไปนำ บ่ได้เบิ่งจักเทื่อดอกว่ามีแต่พี่หานเบิ่ง อันนี้ต้นวาสนาพี่น้อง ก็แบกเข้าเฮือนนี่ มันอยู่นำข้อยหลายปีแล้ว บ่กล้าเอาถิ่มมัน เอาต้นไม้มาให้เบิ่งเนาะพี่น้องเนาะ ต้นไม้ในเฮือนเนาะ ปลูกไว้ในเฮือน เบิ่งนี่พี่น้อง ต้นวาสนา อยู่ติดกับหน้าต่างเลย ขอบคุณทุกกำลังใจเด้อค่ะเด้อ ขอบคุณอันเอฟซีทุกท่าน ขอให้พี่น้องอยู่ดีมีสุข ร่ำรวยมีเงินมีทองกันเนาะพี่น้อง สุขภาพแข็งแรงเนาะ โชคหมานเนาะพี่น้องเนาะ คิดสิ่งใด อยากร่ำอยากรวยก็ให้ได้สิ่งนั้นเนาะ คิดสิ่งดีได้ดีเนาะพี่น้องเนาะ ขอบคุณหลายๆ จ้า บ๊ายบาย จุ๊บจุ๊บ พี่น้องเอ้ย แม่กับลูกเมลานี่แบกซอยกันกับแม่ มันหนาวแล้วพี่น้องนี่ เอาเข้ามาแล้ว ต้นกระถินเบิ่งนี่พี่น้อง ติดกับเพดานเทิงเฮือน กำลังสิเป็นหมากหน่วยน้อยเด้อพี่น้องน่ะ แต่เสียดายเนาะ บาดนี้อันเข้ามาในเฮือนนี่ มันบ่มีแสงแดด แล้วก็มันเป็นฮ้อนฮีตเตอร์เนาะ ฮีตเตอร์แอร์ฮ้อนน่ะพี่น้อง บาดนี้มันก็สิใบสิโลน ข้อยสิมาตัดใบไว้พี่น้องนี่ ตัดออกเบิดเลย ก่อนมันสิโลน เบิ่งนี่พี่น้อง แม่กับลูกแบกซอยมาเบิ่งสวนในเฮือนเด้อ ต้นผักเกษตร เบิ่งนี่กระถาง เบิ่งให้พวกเจ้าเบิ่งพี่น้อง นี่ล่ะเนาะ ของดี แบกไปแบกมา เข้าแล้ว เข้ามาแล้ว เข้ามาแล้ว ขอบคุณจ้ะพี่น้อง